แม่นว่าเด้นาย อันฟังเด้อเจ้าคุณพ่อศรัทธา บัดนี้ถึงเวลาสินำหาค่าเกี่ยว คันไปถามก็อย่าเฮ็ดหน้าเหี่ยว เครียดให้ไวหลาย จนว่าผมอยากอายสิทวงค่าเกี่ยวข้าว คันไปถามมื้อเช้าก็ผัดว่ามื้อแลง คันไปถามมื้อแลงก็นัดไปคือเก่า รถเกี่ยวข้าวบ่ได้เติมน้ำเปล่า ผมเติมน้ำมัน แต่ละมื้อละวันกะเทิงค่าอะไหล่ ปานนั้นนัดเอาไว้ว่าขายข้าวก่อนเด้อ ข้อยจนนอนละเมอได้นำหาค่าเกี่ยว ตั้งแต่กี้เพิ่นหากย้านข้าวเหี่ยว โทรเช้าโทรแลง บัดมาถามจั่งแม่นข้อยเครียดแฮงว่าเงินเดือนบ่ออก พุ้นละเด้อ ขายข้าวโพดถอดดอกกับเฮ็ดข้าวนาปัง จักว่าเป็นนำหยัง จั่งแม่นผมนี่สั่งให้ซุมค้างค่าเกี่ยว เอา ไผค้างค่ารถกงรถเกี่ยวก็ไปจ่ายเด้อพี่น้องเด้อ เกี่ยวข้าวนาปาแล้วก็ค่ารถเกี่ยวก็นำหาเด้อบัดนี้ ในส่วนของพ่อใหญ่การนี่ก็จ่ายเบิดละ โอ้ย ค่ารถเกี่ยวก็ได้ ขายข้าวได้ก็ไปจ่ายเลย บ่อยากจะค้างนะนะ เอา พอปีก่อนพุ้นค้างโดนบัดนี้ บ่ได้จ่าย มาปีนี้นี่ขายข้าวละจ่ายเลยนะครับเนาะ มาเบิ่งเรื่องราคาข้าวพี่น้องเอ้ย เรื่องราคาข้าวสำหรับมื้อนี้นะครับเนาะ โอ้ ราคาข้าวย้อนหลังไปนี่ ถือว่าราคาข้าวสูงขึ้นมาหลายเติบเด้ ของวันที่ 25 พฤศจิกายนก็คือเมื่อวานนี้เนาะ มื้อนี้วันที่ 26 เมื่อวานนี่ข้าวหอมมะลิแสนละ 1,800 มะลิสดนี่ แสนละ 1,800 นี่เป็นข้าวแห้งเด้ ก็คือตกกิโลละ 15 บาท ตันละ 15,000 อันเจ้านี่ก็ยังถือว่าบ่ค่อยสูงเท่าใดเนาะ ส่วนมะลิสดนี่ 1,640 บาท แสนละ 13,000 ปลายพี่น้อง แสนละ 13,000 14,000 อยู่เนาะครับเนาะ แต่ว่าของพ่อใหญ่การที่ไปขายเนี่ย อันนี้ 13,000 นั่นนี่ 1,640 นี่ แต่ว่าแถวชุมชนบ้านพ่อใหญ่การเมื่อวานนี่อัปเดตนี่ แสนละ 1,600 แสนละ 1,600 แสนละ 1,680 บาทละเด้ ตกตันละ 14,000 ปลายไปแล้วเนาะครับเนาะ 14,000 ปลายไปแล้ว ในส่วนของข้าว กข ก็คือข้าวเหนียวพี่น้อง กิโลละ 10 บาทเด้อตอนนี้ กิโลละ 10 บาทเนาะครับเนาะ กข นี่ กิโลละ 10 บาท อันนี้เพิ่นซื้อหลายอย่าง มันสดก็ซื้อ มันสดนี่กิโลละ 2 บาท ตันละ 2,000 มันสด ถ้าเป็นมันแห้งนี่ 5 บาท เนี่ย โทรไปได้เด้อ สอบถามได้ในส่วนของอัปเดตเมื่อวันที่ 25 ก็คือเมื่อวันซืนนี่แหละ โทรไปได้นะ มื้อนี้อาจจะราคาขึ้นอีกเนาะครับเนาะ เพราะว่าตอนนี้นี่สินค้าทางการเกษตรนี่มันอัปเดตมันขึ้นซุมื้อเด้พี่น้อง ราคาขึ้นซุมื้อเนาะครับเนาะ เพราะฉะนั้นก็โทรไปสอบถามซะก่อนว่าราคาขึ้นบ่ หรือว่าให้ส่ำเก่า หรือว่าให้ลดลง แล้วโทรไปหลายๆหม่องติล่ะ โทรไปหลายๆหม่อง เพราะว่ามันแต่ละร้านแต่ละหม่องก็ซื้อบ่คือกัน แต่ละร้านแต่ละหม่องราคาก็บ่คือกันเนาะครับเนาะ ในส่วนของกุลาพากินพี่น้อง เพจทุ่งกุลาเพิ่น โรงสีแสงดาวสุวรรณภูมิเนี่ย อำเภอสุวรรณภูมิเด้อพี่น้องเด้อ จังหวัดร้อยเอ็ดเด้อนี่ โรงสีแสงดาวสุวรรณภูมิ 15 บาทแล้วเด้อพี่น้อง เพิ่นว่า โอ้ ราคาข้าวหอมมะลิซื้อสดเด้อพี่น้อง ที่โรงสีแสงดาวนี่สุวรรณภูมิ 15 บาทแล้วเด้อพี่น้อง เพิ่นว่า กิโลละ 15 บาทเด้ กิโลละ 15 บาท ตันละ 15,000 เด้ ข้าวสดนี่พี่น้องนี่ ก็คือเกี่ยวแล้วไปขายเลยเด้อ เกี่ยวแล้วไปขายเลย แต่ว่าตอนนี้นี่ข้าวสด ไอ้คำว่าข้าวสดนี่ มันจะบ่มีสุกกล้วยแล้วเด้ ไอ้คำว่าข้าวสดอยู่ในนาแล้วก็เกี่ยวเลยนี่ ก็คือข้าว ณ ปัจจุบันนี่ก็คือมันราคา ไอ้ข้าวมันก็เริ่มขอบไปแห้งไปเนาะ ความชื้นก็บ่เกิน 25 ถึง 28 เปอร์เซ็นต์ หรือว่าความชื้นอาจจะต่ำลงมาแล้ว ถ้ามันเข้าขอบอีหลีนี่ก็ประมาณ 18 ถึง 20 เปอร์เซ็นต์เนี่ย ข้าวมันหมาด กำลังเดินทางไปสู่ข้าวแห้ง ความชื้นบ่เกิน 15 เปอร์เซ็นต์ ทางโรงสีนายทุนก็เลยอัดซื้อได้พี่น้อง ตันละ 15,000 ก็ซื้อได้ แน่ แต่ว่าตอนนี้มีหม่องเดียวเด้อ ก็คือโรงสีแสงดาวสุวรรณภูมิ แน่ ไผอยู่ใกล้อำเภอสุวรรณภูมิ หรือว่าไผอยู่บริเวณใกล้เคียงก็ไปโลดพี่น้อง ไปโลดเนาะครับเนาะ แต่ทั้งนี้ทั้งนั้นก็หาเบอร์โทร หาเบอร์โทรซะก่อน หาเบอร์โทร โทรไปสอบถามซะก่อนเนาะครับเนาะ หาเบอร์โทร ลองไปสอบถามซะก่อนว่าเพิ่นซื้อกิโลละ 15 บาทบ่ เพราะว่าดีใจนำพี่น้องกับเกษตรกรชาวนาปีนี้ได้ขายข้าวราคาแพง แต่ว่าข้าวแห้ง ผู้ที่มีข้าวแห้งอยู่ในมือน่ะ ผู้ที่มีข้าวแห้งอยู่ในมือนั่น ก็เบิ่งแยงนำเด้อพี่น้องเด้อ บ่แม่นว่า โอ้ย ขายม่วนขายงันเด้ ฮอดข้าวปลูกบ่ได้เอาไว้เด้ ยามเฮาไปซื้อข้าวปลูกมันแพงเด้ ยามเฮาไปซื้อข้าวปลูกนี่ โอ้ย ตันละ 6-7 หมื่นพุ้นเด้พี่น้อง กระสอบละเป็นพันๆ พุ้นเด้ กระสอบละพันสองพันพุ้นเด้ กับข้าวปลูกนั่น เพราะฉะนั้นก็ขายม่วนก็อย่าแบ่งไว้ปลูกนำเด้อครับเด้อ แต่ว่าพ่อใหญ่กานต์ปีนี้ก็ว่าจะเปลี่ยนพันธุ์ข้าวอยู่นะครับเนาะ ในส่วนของข้าวหอมมะลิ 105 แต่ว่าถามเปลี่ยนพันธุ์หยัง ก็ข้าวหอมมะลิ 105 นั่นละ ก็จะปลูกพันธุ์เก่านี่ล่ะ แต่ว่าจะลองเปลี่ยนขยายพันธุ์ข้าวไปนำแหน่ มันนามีหลายหม่องก็จะเอาอันนั้นอันนี้ไปปลูกนำเนาะครับเนาะ ดีดตัวแรงสุดในรอบหลายปี ราคาข้าว ณ วันที่ 20 พฤศจิกายน 2568 มาเบิ่งย้อนหลังไปเนาะ 5 มื้อ ข้าวเปลือกหอมมะลิ ขายสดอยู่ที่ตันละ 14,700 บาทถึง 16,100 บาทต่อตัน ปรับปรุงสูงสุด 1,000 บาทต่อตันเนี่ย ก็คือมันขยับขึ้นเป็นพันวะเนี่ย ในส่วนของข้าวเปลือกเจ้า ก็คือข้าวนาปลังเด้อพี่น้องเด้อ ก็ขยับขึ้นคือกันเด้ ข้าวเปลือกเจ้าน่ะ ตันละ 6,300 ถึง 7,200 บาทต่อตัน ปรับขึ้นสูงสุด 400 บาทต่อตัน อันนี้ข้าวขาวหรือว่าข้าวนาปลังนะครับนะ ก็ขยับขึ้นมาแล้ว ในส่วนของข้าวนาปลัง อัปเดตเมื่อวันที่ 20 พฤศจิกายน ราคาข้าวพุ่งแตะ 16,000 บาทต่อตัน แต่ว่าตอนนี้บ่อยู่เลยเด้ ผ่านมา 5 มื้อนี่ ผ่านมา 5 มื้อนี่บ่อยู่แล้ว ข้าวแห้ง ข้าวหอมมะลิ 105 ถ้าเป็นข้าวแห้งนี่ ราคาพุ่งไปถึง 17,000 แล้วพี่น้อง 16,000 17,000 17,000 แล้ว 17,000 บาทต่อตันแล้ว แต่ว่าเกษตรกรชาวนาก็ยังบ่ทันได้ขาย บ่ทันได้ขายเบิด บ่ทันได้เทขายเบิด เพราะว่าเข้าร่วมโครงการชะลอการขายข้าวเอาเงินฟรีซะก่อนเนาะครับเนาะ มาเบิ่งหม่องนี้อีกหม่องหนึ่ง โอ้ย พ่อใหญ่กานต์มักหลายหม่องนี้ เพราะว่าเพิ่นเขียนรายละเอียดแบบชัดเจนพี่น้อง ราคาข้าวเปลือกมื้อนี้เนาะครับเนาะ เขียนแบบชัดเจนเลยนั่นนะ มาเบิ่งเพิ่นติล่ะ ข้าว กข.6 เพิ่นเขียนหัวข้อว่า กข.6 แล้วก็ลดลงมาเนาะครับเนาะ แล้วก็มีความชื้น แล้วก็ข้าวหอมมะลินี่เพิ่นซื้อมีความชื้นแตกต่างกันบ่ หรือว่าจั่งใดเนี่ย มาเบิ่งข้าว กข.6 ซะก่อนพี่น้อง ข้าว กข.6 นี่ ถ้าขายสด ซื้อสด เกี่ยวแล้วขายเลยนี่ ความชื้นบ่เกิน 25 เปอร์เซ็นต์เด้ ความชื้นบ่เกิน 25 เปอร์เซ็นต์ เพิ่นซื้อกิโลละ 8 บาทพี่น้อง กิโลละ 8 บาท ตันละ 8,000 ตันละ 8,000 ชัดเจนเนาะ 8,000 แสนละ 900 นี่ละ ประมาณนี้เนาะครับเนาะ แล้วถ้าเป็น กข.6 ข้าวหมาด เพิ่นว่าเขียน มันมีข้าวหมาดพร้อมเด้ พ่อใหญ่กานต์บ่เคยเห็นว่ามีข้าวหมาดนี่ล่ะ มีขายสดแล้วก็มีข้าวหมาด ก็คือข้าวสดที่กำลังเดิน ข้าวสดกำลังเดินทางไปสู่ข้าวแห้งนั่นล่ะเนาะครับเนาะ ข้าวหมาดนี่ อย่างเช่นว่าข้าวที่ไปเก็บเกี่ยวแล้วมันขอบจังซี่นี่ มันกำลังเดินทางไปสู่ข้าวแห้ง แต่เฮาบ่ได้ตากเกี่ยวแล้วไปขายเลย หรือว่าเกษตรกรบางท่านบางราย ตากข้าวแดดเดียว หรือว่าสองแดด ข้าวยังบ่ทันได้แห้งคัก ความชื้นมันยังหลายอยู่ มันยังบ่ต่ำ มันยังบ่ฮอด 15 เปอร์เซ็นต์ แต่ว่ามันสูงอยู่ มันสูงกว่า 15 เปอร์เซ็นต์ ก็คือ 18 เปอร์เซ็นต์จังซี่นี่ ถือว่าเป็นข้าวหมาด เพิ่นก็ซื้อพี่น้อง ให้ราคาเพิ่มขึ้นมา บ่ตีเป็นข้าวสดเด้ แต่ว่าเพิ่นซื้อ 9 บาท ตันละ 9,000 นี่ข้าวเหนียวเด้อพี่น้องเด้อ นี่ข้าวเหนียว กข.6 นี่เป็นข้าวเหนียวเนาะ ในส่วนของข้าวแห้งก็คือความชื้นบ่เกิน 14 เปอร์เซ็นต์ นี่เพิ่นเขียนไว้ 14 เปอร์เซ็นต์ ต่ำกว่า 14 เปอร์เซ็นต์ เนี่ย เพิ่นซื้ออยู่ที่กิโลละ 10 บาท ก็คือตันละ 10,000 บาทเด้อ ข้าวแห้งเนี่ย ความชื้นบ่เกิน 15 เปอร์เซ็นต์ หรือ 14 เปอร์เซ็นต์ เนี่ย เพิ่นซื้ออยู่ที่ 10,000 บาท ไปขายเพิ่นได้ มีเบอร์โทรพร้อมเนาะครับเนาะ 0833430285 นี่ โทรไปสอบถามเบิ่งว่าหม่องใดร้านไหนเนาะครับเนาะ ในส่วนของข้าวหอมมะลิ ความชื้นบ่เกิน 25 เปอร์เซ็นต์ เพิ่นซื้อข้าวสดอยู่ที่กิโลละ 12 บาท 80 สตางค์ ก็คือตันละ 12,800 บาท ข้าวสดนะนี่ ในส่วนของมะลิที่ข้าวหมาดนี่ ความชื้น 18 เปอร์เซ็นต์ นี่ เพิ่นซื้ออยู่ที่ 13,500 บาทต่อตัน 500 บาทต่อตัน แล้วข้าวแห้งเพิ่นซื้ออยู่กิโลละ 15 บาท คือตันละ 15,000 แต่ว่าพ่อใหญ่กานต์ว่า ราคามันยังบ่ได้เนาะพี่น้องเนาะ ราคามันยังต่ำอยู่เด้อ ตะกี้นี่ว่า โอ้ย สูงแล้วแน่ ตะกี้ว่า ถ้าข้าวบ่เป็นราคานี่ ถ้าซื้อส่ำนี้ก็ถือว่าสูงเติบเด้ แต่ว่าซุมื้อนี่มัน ข้าวแห้งมันไปตันละ 17,000 แล้ว กิโลละ 17 บาทแล้วเด้ กิโลละ 17 บาทแล้ว มันสูงกว่านี้แล้วเนี่ยนะ ก็ลองไปโทรสอบถามเบิ่ง เผื่อเพิ่นปรับราคาขึ้นเนาะครับเนาะ ทั้งนี้ทั้งนั้นป้องกันไว้ เฮาป้องกันไว้ ขยับขึ้นไปเบิ่งอีกวันที่ 23 พฤศจิกายนพี่น้อง ทางพี่น้องทาง FC เพิ่นก็แจ้งมาว่า โอ้ เพิ่นขายข้าวปีนี้ตันละ 14,000 เด้ เพิ่นว่า ตันละ 14,000 ละเด้อ เมื่อวันที่ 23 นั่น ตันละ 14,000 พ่อใหญ่กานต์ไปขายนี่ยังบ่ทันฮอดนี่พี่น้อง ข้าวขายสดนี่พ่อใหญ่กานต์บ่ฮอด 14,000 เด้ ตอนไปขายน่ะ เต็มที่ก็ 13,800 13,900 เอง พ่อใหญ่กานต์ขายรอบสุดท้ายนี่ 13,900 บ่ฮอด 14,000 เด้ เพราะว่าขนาดบ่ฮอด 14,000 นี่ ก็ถือว่าโอเคแล้วเด้ 13,900 นี่ แต่ว่าไปเบิ่งข้าวเจ้าของมันก็ขอบแล้วเด้พี่น้อง แทบจะเป็นข้าวแห้งแล้วนะเด้ ถ้าตากแดดสองแดดมันก็ได้ 15,000 แต่ว่าก็เปรียบเทียบให้เบิ่งแล้วเนาะ คลิปก่อนๆ หน้านั้น พ่อใหญ่กานต์เปรียบเทียบให้เบิ่งแล้วว่า เฮาขายข้าวแห้งหรือว่าขายข้าวสด อันไหนมันจะคุ้ม อันไหนมันจะคุ้มกว่ากันนะ ตามปกติแล้วพี่น้อง การขายข้าวสดหรือการขายข้าวแห้งนี่ ถ้าหากมันแตกต่างกันไปนี่ ข้าวสดแตกต่างกับข้าวแห้ง 5 บาท 5 บาท 8 สตางค์นี่ ถือว่าขายข้าวแห้งดีกว่า แต่ถ้าความแตกต่างต่ำกว่า 5 บาทลงมานี่ ขายข้าวสดดีกว่า อันนะ ก็คืออย่างเช่น ขายข้าวสด 10 บาท ขายข้าวสด 10 บาทจังซี่นี่ เวลาเฮาไปขายข้าวแห้งต้องได้ 15 บาทเด้พี่น้อง ต้องได้ 15 บาท 80 ตังค์พุ้นเด้ มันถึงจะคุ้มเนาะครับเนาะ เพราะว่าเวลาเฮาเอาข้าวไปตากนี่ ข้าวตันหนึ่งมันหายไป 300 โล มันเหลืออยู่ 700 โลเนาะครับเนาะ มันหายไปหลายความชื้นมันน่ะ แต่ว่าถ้าข้าวแห้งตอนนี้ข้าวมันแห้งมันขอบเบิดแล้วล่ะ เอาไปตากจะดีกว่าเนาะครับเนาะ นี่มันเป็นช่วงเวลาของมันนำ เป็นช่วงเวลาของมันนำนั่นน่ะ เอาเนาะครับเนาะ ในการขายข้าวก็ เอาก็ลองเบิ่งพี่น้อง ลองเบิ่งว่าเผื่อมีแนวทาง มีทางเลือกว่าจะขายข้าวแบบไหนดีที่สุดนั่นล่ะ เนาะครับเนาะ พ่อใหญ่กานต์เชื่อว่าพี่น้องเกษตรกรชาวนา โดยเฉพาะ FC พ่อใหญ่กานต์นี่ โอ้ย ฉลาดเบิดซุคนนั่นล่ะ ตอนนี้เนาะครับเนาะ ฉลาดเบิด เพราะว่าสื่อโซเชียลมันหลาย ในการขายข้าว พ่อใหญ่กานต์ก็แนะไปหลายอย่างแล้ว แนะไปหลายเทื่อแล้วว่าให้โทรเช็คซะก่อนเรื่องร้านข้าวเนาะครับเนาะ บางเทื่อบางทีป้าย ราคาป้ายมันสูง แต่ว่ายามไปขายแท้ๆ ราคามันกดลงก็มี หรือว่าตั้งราคาสูงๆ ไว้ แต่ตาชั่ง เฮ็ดตาชั่งก็มี โอ้ มันมีหลายอย่างหลายแนวเด้พี่น้อง เพราะฉะนั้นก็ภาษาชาวบ้านเพิ่นเอิ้นว่า เวลาขายข้าวก็ให้โทรไปสอบถามซะก่อนหั่นล่ะเนาะครับเนาะ เกษตรกรชาวนาเฮาปากต่อปาก เพิ่นว่าปากต่อปากมันจะฮอดกัน เอา คลิปหน้าพ้อกันใหม่พี่น้อง คลิปนี้ก็เรื่องราคาข้าวเนาะครับเนาะ สรุปแล้วมื้อนี้ก็ตันละ 17,000 ละเด้อ 17,000 แล้วข้าวแห้งเนาะครับเนาะ ข้าวแห้งนี่ 17,000 แล้ว ในส่วนของข้าวสดนี่ก็ 15,000 ขึ้นไปแล้วเนาะครับเนาะ 15,000 แล้ว แต่ว่าตอนนี้นี่แทบจะบ่เหลือแล้ว ถือว่าเป็นช่วงปลายสุดท้ายของการเก็บเกี่ยว ฤดูเก็บเกี่ยวของปี 68 แล้ว เพราะว่ารถเกี่ยวก็ไล่เก็บงานแล้วเด้ รถเกี่ยวนี่ไล่เก็บงาน เก็บงาน เก็บงานแล้ว เอา คลิปหน้าพ้อกันใหม่พี่น้อง คลิปนี้ฝากไว้ส่ำนี้กับเรื่องราคาข้าว เจอกันใหม่คลิปหน้า คลิปนี้สวัสดีครับ